హరే కృష్ణ హరే కృష్ణ అందరికి श्री कृष्ण प्रभु जी प्रणाम। సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియజేస్తూ ఉన్నాము. సో మనము భాగవతం 3వ స్కందము 25వ అధ్యాయము ఈరోజు 8వ శ్లోకాన్ని చూద్దాము. ఓకే, హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 ఓం భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో శ్రీమద్ భాగవతం 3వ స్కందము 25వ అధ్యాయము 8వ శ్లోకాన్ని ఈరోజు మనము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యం ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ప్లీజ్ రిపీట్. హరే కృష్ణ. తస్యత్వం తమసోందస్య తస్యత్వం తమసోందస్య తస్యత్వం తమసోందస్య దుష్పారస్యాద్య పారగం. దుష్పారస్యాద్య పారగం. సచక్షుర్జన్మ నామంతే సచక్షుర్జన్మ నామంతే సచక్షుర్జన్మ నామంతే లబ్ధం మే త్వదనుగ్రహాత్. లబ్ధం మే త్వదనుగ్రహాత్. లబ్ధం మే త్వదనుగ్రహాత్. హరే కృష్ణ. తస్యత్వం తమసోందస్య దుష్పారస్యాద్య పారగం. తస్యత్వం తమసోందస్య దుష్పారస్యాద్య పారగం.
तस्य तमसोन्दस्य दुष्पारस्याद्यपारगम् सच्चक्षुर्जन्मनामन्ते लब्धं मे त्वदनुग्रहात् नामन्ते लब्धं मे अनुग्रहात् सच्चक्षुर्जन्मनामन्ते लब्धं मे त्वदनुग्रहात् नामन्ते लब्धं मे तदानुग्रहात्। हरे कृष्ण। तस्य त्वं तमसोन्दस्य दुष्पारस्याद्यपारगम् सच्चक्षुर्जन्मनामन्ते लब्धं मे त्वदनुग्रहात्। तस्य तमसोन्दस्य चक्षुर्जन्मनामन्ते लब्धं मे तदानुग्रहात्। हरे कृष्ण। इधर ప్రభువులు ఇద్దరు మాత చదవండి. హరే కృష్ణ. రామకృష్ణ ప్రభు. माताजी हरे कृष्ण। हरे कृष्ण प्रभु जी। ओम नमो भगवते वासुदेवाय। तस्य त्वं तमसोन्धस्य दुष्पारस्याद्यपारगम् सच्चक्षुर्जन्मनामन्ते लब्धं त्वदनुग्रहात्। हरे कृष्ण प्रभु जी। हरे कृष्ण। हेमावती माताजी। हरे कृष्ण प्रभुजी। तस्य त्वं तमसोन्धस्य दुष्पारस्याद्यपारगम् सच्चक्षुर्जन्मनामन्ते लब्धं मे त्वदनुग्रहात्। हरे कृष्ण प्रभुजी। हरे कृष्ण. हरे कृष्ण। मणि माताजी। हरे कृष्ण प्रभु जी। तस्य त्वं तमसोन्दस्य दुष्पारस्याद्यपारगम् सच्चक्षुर्जन्मनामन्ते लब्धं मे त्वदनुग्रहात्। हरे कृष्ण। सूर्य प्रकाश प्रभु जी हरे कृष्ण। हरे कृष्ण प्रभु जी। धन्यवाद प्रणाम। ओम नमो भगवते वासुदेवाय। तस्य त्वं तमसोधस्य सोदस्य दुष्पारसाध्यपारगम् नामन्ते लब्धं मे त्वदनुग्रहात्। హరే కృష్ణ. హరే కృష్ణ. ఎవరో మాట్లాడారు. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్న పదాల యొక్క అర్థాలు చూద్దాం. తస్య అది, త్వం నీవు, తమసః అజ్ఞానము, అందస్య అంధకారము, దుష్పారస్య దాటనలవి కాని, అద్య ఇప్పుడు, పారగం దాటుచున్నాను, సత్ దివ్యమగు, చక్షుః కన్ను, జన్మనాం జన్మల, అంతే పిదప లబ్ధం సాధించితిని, మే నా యొక్క, త్వత్ అనుగ్రహాత్
నీ అనుగ్రహము చే. నీ అనుగ్రహం చే. హరే కృష్ణ. భాష్యముపై శ్రీల ప్రభుపాదులు. ఈ అజ్ఞాన అంధకారము నుండి బయటపడుటకు నీవే నాకు ఏకైక మార్గమై ఉన్నావు. ఏలయన కేవలము నీ కరుణ చేతనే బహు జన్మల పిదప నిన్ను జ్ఞాన చక్షువుగా పొందియున్నాను. హరే కృష్ణ. ప్లీజ్ రిపీట్. ఈ అజ్ఞాన అంధకారము నుండి ఈ అజ్ఞాన అంధకారం నుండి బయటపడుటకు నీవే నాకు ఏకైక మార్గము అయి ఉన్నావు. ఏలయన కేవలము నీ కరుణ చేతనే బహు జన్మల పిదప నిన్ను జ్ఞాన చక్షువుగా పొందియున్నాను. హరే కృష్ణ. సో భాష్యముపై శ్రీల ప్రభుపాదు. హరే కృష్ణ. గురు శిష్యుల నడుమ సంబంధమును సూచించినైనందున ఈ శ్లోకము మిగుల ఉపదేశాత్మకమై ఉన్నది. శిష్యుడు లేదా బద్ధజీవుడు అజ్ఞాన అంధకారమునందున్నందున ఇంద్రియ భోగపు భౌతిక అస్తిత్వమున చిక్కబడి ఉండును. ఈ బంధము నుండి బయటపడి స్వేచ్ఛను పొందుట మిగుల కష్టతరము. కానీ మనుజుడు కపిలముని లేదా అతని ప్రతినిధి వంటి గురువు యొక్క సన్నిధిని పొందగలిగినంతటి భాగ్యవంతుడైనచో ఆయన కరుణచే అజ్ఞాన పంకము నుండి బయటపడగలడు. కనుకనే అవిద్య రొంపి నుండి జ్ఞాన జ్యోతిచే శిష్యుణ్ణి ఉద్ధరించువానిగా గురుదేవుడు అర్చించబడును. ఇచ్చట పారగం అను పదము ప్రధానమైనది. ఆవలి వైపునకు శిష్యుని గొనిపోగలిగిన వానినే అది సూచించును. ఈవలి పక్క బద్ధ జీవనము కాగా ఆవలి పక్క ముక్త జీవనము కలదు. జ్ఞానముచే శిష్యునికి నేత్రోదయము కావించుట ద్వారా గురువు అతనిని ఆవలి పక్కకు తోడ్కొనిపోవును. కేవలము అజ్ఞాన వశముననే మనము దుఃఖితులమై ఉన్నాము. కానీ గురూపదేశముచే అట్టి అజ్ఞాన అంధకారము తొలగిపోగలదు. ఆ విధంగా శిష్యుడు ముక్తి వైపునకు చేరగలడు. బహుజన్మల పిదపయే మనుజుడు దేవదేవుడగు శ్రీకృష్ణుని శరణజొచ్చునని భగవద్గీత యందు తెలుపబడినది. అదేవిధంగా బహుజన్మల పిదపనైనను మనుజుడు ప్రామాణిక గురువును కనుగొనగలిగి ఆ కృష్ణ ప్రతినిధికి శరణనొందినగలిగినచో వెలుగు వైపునకు చెనగలడు. హరే కృష్ణ. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము. జగద్గురు శ్రీల ప్రభుపాదికి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమా ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము శ్రీమద్ భాగవతంలోని 3వ స్కందము అందులో 25వ అధ్యాయము అయినటువంటి భక్తి యోగ మహిమ
అనేటువంటి అధ్యాయంలో 8వ శ్లోకాన్ని చూస్తూ ఉన్నాం. ఇక్కడ ఈ శ్లోకంలో అంతకుముందు మనము చూసినట్లుగా ఈ విషయాలను మైత్రేయ ముని విదురుడుకు చెప్తూ ఉన్నాడు. సో అయితే దేవహూతి తన పుత్రుడుగా అవతారం తీసుకున్నటువంటి ఆ కపిల భగవానుణ్ణి చూసి సో ఆయన్ని దరిచేరి ఆయన్ను గురువుగా స్వీకరించి పుత్రుడైనప్పటికీ కూడా ఆయన ప్రామాణికమైనటువంటి జ్ఞానాన్ని బోధించడానికి వచ్చినటువంటి సాక్షాత్తు ఆ పూర్ణ పురుషోత్తముడైనటువంటి భగవానుడు. సో ఆయనను ఎందుకంటే బ్రహ్మ అంతకుముందు వారికి తెలియజేశాడు, కర్దముడికి మరియు దేవహూతికి. సో ఆ బ్రహ్మ చెప్పినటువంటి మాటలను గుర్తుకు తెచ్చుకుంటూ ఆమె ఆ భగవంతుణ్ణి చేరి ఆయన్ను గురువుగా స్వీకరించి ఆయనతో ఈ విధంగా అంటూ ఉన్నటువంటి అంశాన్ని చూసాం. హే ప్రభు, ఇంద్రియాలు కలిగించేటువంటి కలతల కారణంగా నేను అజ్ఞాన అంధకారము యొక్క గర్తమున పడి ఉన్నాను. సో మరి అటువంటి ఆ అజ్ఞాన అంధకారము ఎడ నేను మిగుల విసుగు చెంది ఉన్నాను. సో దానికి శ్రీల ప్రభుపాదులు వారు చెప్పారు, వైరాగ్యము అంటే ఈ భౌతికమైనటువంటి విషయాల పట్ల వైరాగ్యం కలగనదే ఎవరికి కూడా భక్తిలో అనురక్తులు కాలేరు అనేటువంటి విషయాన్ని చెప్తారు. సో కాబట్టి ఈ భౌతిక విషయాల పట్ల ఆమెకు విసుగు చెంది ఉన్నది అని చెప్తున్నారు. సో ఈ తాత్కాలికమైనటువంటి విషయాల పట్ల సో కనుకనే ఆమె వాస్తవికమైనటువంటి జ్ఞానమును పొందగలిగినటువంటిదై ఈ తాత్కాలికమైనటువంటి ఇంద్రియాల నుండి వదిలేసి శాశ్వతేంద్రియ పద్ధతిని ఆమె యొక్క ఇంద్రియాలను సదింద్రియములుగా పొందాలి అనేటువంటి ఉద్దేశంతో ఆ భగవంతుణ్ణి ఆమె దరిచేరి ఆ విధంగా ఆమె అడుగుతూ ఉన్నటువంటి విషయాన్ని చూస్తున్నాం. ఇంకా ఆమె కొనసాగిస్తూ అంటూ ఉంది, తస్యత్వం తమసో అందస్య. సో ఇక్కడ తమస్స అంటే అజ్ఞానము, అందస్య అంటే అంధకారం. అజ్ఞాన అంధకారంలో ఉండేటువంటి ఇప్పటి వరకు ఆమె భౌతిక విషయాల ద్వారా అజ్ఞాన అంధకారంలో ఉన్నటువంటిది. ఎటువంటి అజ్ఞాన అంధకారం అంటే ఆమె చెప్తున్నది ఇక్కడ, దుస్పారస్య అద్య అంటే దాటనలవి కానటువంటి అది. దుస్పారస్య అంటే దాటడానికి అలవి కానటువంటిది. అంటే సాధారణ పరిస్థితులలో ఈ అజ్ఞాన అంధకారంలో ఉన్నంత వరకు దాటనలవి కానటువంటి సంసార సాగరంలో అజ్ఞాన అంధకారంలో పడిపోయాను నేను అని చెప్తుంది. మరి దుస్పారస్య అంటే దాటడానికి అలవి కానటువంటి అజ్ఞాన అంధకారంలో పడిపోయి ఉన్నాను నేను. కానీ అద్యపారగం అంటుంది, అంటే ఇప్పుడు నేను దాటుచున్నాను. ఎందుకు? నీ యొక్క అనుగ్రహం చేత. ఆమె అందుకే ఇక్కడ చెప్తున్నారు, సచ్చక్షు అంటే దివ్యమైనటువంటి జ్ఞానాన్ని నీ యొక్క కరుణ చేత. సచ్చక్షు జన్మనాం అంతే, అనేక జన్మల పిదప. జన్మనాం అంతే అంటే అనేక జన్మల పిదప. లబ్ధం అంటే సాధించి తిని, అంటే నీ యొక్క దివ్యమైనటువంటి జ్ఞానాన్ని నిన్ను చూసేటువంటి ఆ దివ్యమైనటువంటి జ్ఞానచక్షువును నేను పొందినాను అని చెప్తున్నటువంటి. లబ్ధం పొందినాను. మే అంటే నా యొక్క, అంటే నేను అజ్ఞాన అంధకార కూపంలో పడి ఉన్నాను. దాని నుండి బయటపడుటకు నీవు నాకు ఏకైక మార్గము అయి ఉన్నావు. ఎట్లా అంటే నీ యొక్క కరుణ చేతనే, నీ యొక్క అనుగ్రహం చేతనే అనేక జన్మల పిదప నేను నిన్ను జ్ఞానచక్షువుగా నేను పొంది ఉన్నాను అంటూ ఆమె చెప్తూ ఉన్నటువంటి విషయాన్ని చూస్తూ ఉన్నాం. సో శ్రీల ప్రభుపాదుల వారు భాష్యంలో ఈ శ్లోకం యొక్క ప్రాముఖ్యతను ఆయన మనకి తెలియచేస్తూ ఉన్నారు. ఏంటంటే ఇక్కడ తమసహ అందస్య అజ్ఞాన అంధకారం. సో ఆయన అంటున్నారు, గురు శిష్యుల నడుమ సంబంధము సూచించిన అయినందువలన ఈ శ్లోకము
మిగుల సందేశాత్మకమై ఉన్నటువంటి శ్లోకము అని చెప్తున్నారు. భాగవతంలో ఉన్నటువంటి శ్లోకాల్లో ఇది మంచి సందేశాత్మకమైనటువంటి శ్లోకము ఈ దేవహూతి ద్వారా చెప్పబడినటువంటిది అని చెప్తున్నారు. ఎందుకంటే గురు శిష్యుల మధ్య సంబంధాన్ని తెలియచేస్తుంది. ఇక్కడ శిష్యుడు అంటే బద్ధజీవుడు, అజ్ఞాన అంధకారంలో ఉన్నటువంటి వాడు, ఈ సంసార సాగరంలో పడి ఉన్నటువంటి ఈ శిష్యుడు లేదా బద్ధజీవుడు అజ్ఞాన అంధకారమున ఉన్నందువలన ఇంద్రియ భోగపు ఈ ఇంద్రియాల యొక్క వాంఛలను, ఇంద్రియ భోగపు భౌతికమైనటువంటి అస్తిత్వంలో చిక్కుకొని ఉన్నాడు అని చెప్తున్నారు. మరి ఈ బంధనము నుండి అంటే ఈ సంసార సాగరము నుండి, ఈ అజ్ఞాన అంధకారము నుండి బయటపడడం అంటే స్వేచ్ఛను పొందుట అనేటువంటిది మిగుల కష్టతరము. అది భగవద్గీత ఎందే భగవంతుడు చెప్తాడు. సాధారణ జనులకు ఈ మహామాయను, నా యొక్క మహామాయను దాటడము, ఈ అజ్ఞాన అంధకారం, ఈ భౌతిక అస్తిత్వం అనేటువంటిది ఆయన మహామాయగా చెప్పారు అక్కడ మనకి. సో ఆ మహామాయను దాటడం కష్టము. కానీ నా శిష్యుడు భక్తి అనేటువంటి స్థిరమైనటువంటి పడవలో ఉండడం వల్ల ఈ సంసార, ఈ అజ్ఞాన అంధకారం అనేటువంటి సాగరాన్ని దాటగలుగుతాడు అని చెప్తాడు భగవద్గీత ఎందుకు భగవంతుడు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు అదే చెప్తున్నారు. ఈ బంధము నుండి బయటపడి స్వేచ్ఛను పొందుట మిగుల కష్టతరము. కానీ మానవుడు కపిలముని లేదా ఆయన యొక్క ప్రతినిధి, కపిలముని ఇక్కడ ఎవరు? సాక్షాత్తు భగవంతుడు, ఆ పూర్ణ పురుషోత్తముడైనటువంటి భగవానుడు, కృష్ణ భగవానుడు. మరి ఆ కపిల భగవానుడు గాని లేదా ఆయన యొక్క ప్రతినిధి, ఆ భగవంతుని యొక్క ప్రతినిధి, ఈ అజ్ఞాన అంధకారం నుండి మనల్ని బయటపడవేయడానికి ఆ భగవంతుని యొక్క ప్రతినిధి మనకి గురువు. సో ఎన్నో జన్మల ద్వారా జ్ఞానాన్ని పొందడానికి ప్రయత్నం చేసినప్పుడు మనకి ఆ గురువు యొక్క అనుగ్రహము, భక్తుల యొక్క సాంగత్వంలో ఆ గురువు, ఆ భగవంతుని యొక్క ప్రతినిధి అయినటువంటి ఆ గురువు సన్నిధిని పొందగలిగినప్పుడు, ఆ గురువు సన్నిధిని పొందగలిగేటువంటి భాగ్యవంతుడైనప్పుడు ఆయన యొక్క కరుణ చేతనే ఈ అజ్ఞాన ఆ పంకము నుండి, అజ్ఞాన అంధకారము నుండి బయటపడగలడు అని చెప్తూ ఉన్నారు. సో కనుకనే మనము ప్రతిసారి కూడా, ప్రతిరోజు మనం చేసేటప్పుడు గురు ప్రణామం చేస్తూ ఉంటాం. ఏం చేస్తాం? ఓం అజ్ఞాన తిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షుర్మిలితం ఏన తస్మై శ్రీ గురవే నమః అంటూ గురువుని, మరి అటువంటి ఆ గురువుని పొందగలిగేటువంటి, సో ఏంటి ఆ శ్లోకం భావం మనం చదువుతూ ఉంటాం కదా రోజు. ఓం అజ్ఞాన తిమిరాంధస్య, అజ్ఞాన అంధకారంలో ఉన్నటువంటి మనకు, జ్ఞానాంజన శలాకయ అంటే ఆ అజ్ఞాన అంధకారంలో ఉన్నటువంటి మనకు జ్ఞానదీపముతో, జ్ఞానాంజన శలాకయ చక్షుర్మిలితం అంటే జ్ఞానదీపంతో కళ్ళు తెరిపించినటువంటి ఏన తస్మై శ్రీ గురవే నమః, అటువంటి ఆ గురుదేవులకు మన గౌరవపూర్వక ప్రణామాలు అంటూ మనం గురువుని స్మరిస్తూ ఉంటుంటాం. ఈ అజ్ఞాన అంధకారం నుండి బయటపడేసేటువంటి వాడు గురువు, భగవంతుని యొక్క అనుగ్రహం ద్వారా, ఆ భగవంతుని యొక్క ప్రతినిధి అయినటువంటి. సో కనుకనే ఇక్కడ గురు శిష్యుల నడుమ ఉన్నటువంటి సంబంధాన్ని తెలియచేసేటువంటి శ్లోకంగా ఇక్కడ మనకి ఈ శ్లోకాన్ని శ్రీల ప్రభుపాదుల వారు వర్ణిస్తూ ఉన్నారు. అలాగే ఇంకా ఆయన చెప్తూ ఉన్నారు, మరి ఆ శిష్యుడు అజ్ఞాన అంధకారమునందు ఉండి ఆ ఇంద్రియ భోగపు భౌతిక అస్తిత్వమున చిక్కబడి ఉంటాడు. ఈ బంధనము నుండి బయటపడి స్వేచ్ఛను పొందుట అనేటువంటిది తనకు తానుగా కష్టతరము. కానీ కపిలముని వంటి అంటే ఆ భగవంతుడిని కానీ లేదా ఆ భగవంతుడి యొక్క ప్రతినిధిగా ఉన్నటువంటి గురువుని కానీ, గురువు యొక్క సన్నిధిని కానీ, ఇక్కడ దేవహూతి సాక్షాత్తు ఆ భగవంతుని యొక్క సన్నిధినే పొందగలిగినటువంటి, తన పుత్రుడుగా వచ్చినప్పటికీ కూడా ఆయనని గురువుగా స్వీకరించి ఆమె ఈ అజ్ఞాన అంధకారం నుండి బయటపడడానికి, ఈ అవిద్య అనేటువంటి రొంపి నుండి జ్ఞానజ్యోతిని పొందడానికి ఆమె ఆ కపిల భగవాన్ని గురువుగా స్వీకరించినటువంటి. సో అందుకే ఆ గురువు అంటే భగవంతుడు లేదా గురువు యొక్క సన్నిధిని పొందగలిగేంత భాగ్యవంతుడైనట్లయితే, ఎప్పుడు మరి ఆ భాగ్యం కలుగుతుందంటే నిరంతరము ఆ భగవంతుని యొక్క ధ్యాసలోనే ఉండి ఆ భగవంతుని కోసం ప్రయత్నం చేసినప్పుడు.
ఆయన యొక్క కరుణచే అజ్ఞాన అంధకారం నుండి బయటపడగలడు అని చెప్తున్నారు. కనుకనే అవిద్య రొంపి నుండి జ్ఞానజ్యోతి చే శిష్యుని ఉద్ధరించువానిగా గురుదేవుడు అర్చించబడుచూ ఉన్నాడు. అందుకే మనము ఓం అజ్ఞాన తిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః అంటూ చేసేటువంటి ఇది కదా. సో ఆ ఆయన్ని మనం ఆ విధంగా కీర్తిస్తూ ఉన్నాం కదా. సో ఆయన ఆ విధంగా కనుకనే అవిద్య ఆ రొంపి నుండి బయటపడేసేటువంటి ఇక్కడ అలాగే ఈ పారగం అనేటువంటి పదము కూడా ముఖ్యమైనటువంటిది అని చెప్తూ ఉన్నారు శ్రీల ప్రభ. అంటే పారగం అంటే దాటుచున్నాను, ఈ అజ్ఞాన అంధకారం నుండి నిన్ను గురువుగా పొందడం వల్ల అనేక జన్మలలో ఆమె చేసుకున్నటువంటి ఆధ్యాత్మిక జ్ఞానం పొందడానికి ప్రయత్నం చేసినటువంటి జ్ఞాన ఫలితంగా ఈ చివరికి ఆమె ఇప్పుడు ఆ జ్ఞానచక్షువును పొందినది అని చెప్తూ ఉన్నారు. సో ఇంకా శ్రీల ప్రభుపాదుల వారు ఇక్కడ చెప్తున్నారు, ఈ భౌతిక ప్రపంచము ఆధ్యాత్మిక ప్రపంచము అనేటువంటి రెండు అంశాలుగా ఉన్నప్పుడు ఈ అజ్ఞాన అంధకారంలో ఈ భౌతిక ప్రపంచంలో ఉన్నటువంటి శిష్యుడిని ఉద్ధరించడానికి గురువు ప్రయత్నం చేస్తాడు. అలాగే భగవంతుడు కూడా తన జీవులైనటువంటి వీరందరినీ కూడా ఉద్ధరించాలనేటువంటి ఉద్దేశంతో ఆయన కూడా జ్ఞానాన్ని బోధిస్తూ ఉంటాడు, లేదా ఆయన యొక్క శిష్యులను ఆయన యొక్క సహపార్శ్వాదులను పంపిస్తూ ఉంటుంటాడు. ఆ విధంగా ఆవలి వైపునకు అంటే ఆవలి వైపు అంటే ఇక్కడ ఏంది, ఆధ్యాత్మికమైనటువంటి శాశ్వతమైనటువంటి ధామానికి ఈ అజ్ఞాన అంధకారంలో ఉన్నటువంటి ఈ అశాశ్వతమైనటువంటి భౌతిక ప్రపంచము నుండి బయటపడవేయడానికి. సో ఇక్కడ పారగం అనే పదము మన్ని అంటే దాటగలుగుతూ ఉన్నాను అనేటువంటి విషయాన్ని, అంటే ఇక్కడ దాటుచున్నాను. ఏం దాటుచున్నది ఆమె ఇక్కడ? ఈ అజ్ఞాన అంధకారము అనేటువంటి ఈ భౌతిక ఈ సంసార సాగరాన్ని దాటి ఆవలి ఒడ్డుకు జ్ఞానము వైపు ఈ తమసహ అంటే అంధకారం చీకటి అనేటువంటి అజ్ఞానము అవిద్య నుండి బయటపడి దాటుచూ ఉన్నటువంటిది అని చెప్తున్నారు. సో ఆవలి వైపునకు శిష్యుని పోగలిగే వానిగా అది సూచిస్తుంది. గురువు దాటించేటువంటి వాడు. మరి గురువు ఎలా దాటిస్తున్నాడు అంటే జ్ఞానాన్ని బోధించడం, వాస్తవికమైనటువంటి జ్ఞానము. ఇక్కడ జ్ఞానము సాధారణమైనటువంటిది, ఆధ్యాత్మికమైనటువంటి జ్ఞానము లేదా వాస్తవికమైనటువంటి జ్ఞానం అంటూ చెప్తారు శ్రీల ప్రభుపాదుల వారు. సాధారణ జ్ఞానము అనేటువంటిది వివిధ రకాలమైనటువంటి సంపదలను పొందేటువంటి జ్ఞానం. కానీ వాస్తవికమైన నిజమైన జ్ఞానం ఏంటంటే భగవంతుడు ఎవరు, ఆ భగవంతుడికి మనం ఎవరము, అంటే మనం ఈ దేహం కాదు ఆత్మలము. అలాగే భగవంతుడు పరమాత్మ తత్వాన్ని ఎరిగి ఆ భగవంతుడికి మనకు ఉన్నటువంటి మధ్య సంబంధాన్ని తెలుసుకునేటువంటి జ్ఞానమే వాస్తవికమైనటువంటి జ్ఞానం. ఆ జ్ఞానాన్ని ఇవ్వడం ద్వారా గురువు ఈ అజ్ఞాన అంధకారమును దాటించి, అంటే ఈ అజ్ఞాన అంధకారంలో ఈ చీకటి లో ఉన్నటువంటి చీకటి నుండి ఆవలి ఒడ్డుకు అంటే వెలుగు వైపుకు నడిపించేటువంటి వాడుగా ఇక్కడ గురువు పారగం అనేటువంటి పదము ప్రధానమైనదిగా అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. మనము యువతల ఒడ్డున ఈ భౌతిక ప్రపంచంలో, యువతల ఒడ్డు అంటే ఈ భౌతిక ప్రపంచంలో, ఆవలి ఒడ్డు అంటే ఆ ఆధ్యాత్మిక లోకం. సో ఇటువైపు ఉన్నటువంటి ఈ భౌతిక ప్రపంచంలో బద్ధ జీవనము కారణంగా మనము బద్ధలమై ఉంటూ ఉన్నాం. సో ఈ ఇంద్రియ భోగ వాంఛన కలిగి ఇంద్రియాల దీంతోనే ఇంకా కూరుకొని పోతూ ఉన్నాం. మరి ఆవలి వైపున ఏమున్నది? ముక్త జీవనం ఉన్నది ఆవల వైపున. ఈ బంధాలు ఏవీ లేనటువంటి శాశ్వతమైనటువంటి ఆనందము, ఆ భగవంతునికి నిరంతరము సేవ చేసేటువంటి భాగ్యం అవతల వైపున ఉన్నది. సో ఆవలి పక్క ముక్త జీవనము ఉన్నటువంటిది. సో కాబట్టి జ్ఞానము చే, ఏ జ్ఞానము అంటే ఈ సాధారణమైనటువంటి జ్ఞానం కాదు,
ఆధ్యాత్మికమైన జ్ఞానము, వాస్తవికమైనటువంటి జ్ఞానము. మనమేంటి అంటే మనం ఈ దేహం కాదు, ఈ భౌతిక దేహం కాదు, నిరంతరము మార్పులకు లోనయ్యేటువంటి అశాశ్వతమైనటువంటి ఈ దేహం కాదు, శాశ్వతమైనటువంటి ఆత్మలము అని తెలుసుకునేటువంటిది. అలాగే మరి ఈ జీవుడి యొక్క లక్ష్యము ఆ భగవద్ధామాన్ని చేరడము, దాని కొరకు ఆ భగవంతుని యొక్క సేవలో నిరంతరము నిమగ్నమై ఉండడము, ఆయన్నే ఎల్లప్పుడూ తలుచుకుంటూ ఉండడము, అది వాస్తవికమైనటువంటి జ్ఞానం. సో ఆ జ్ఞానం చేత శిష్యునికి నేత్రోదయము కావించుట ద్వారా గురువు అతనిని ఆవలి పక్కకు తోడ్కొని పోవును అని చెప్తున్నారు. అంటే ఈ అజ్ఞాన అంధకారంలో ఉన్నటువంటి శిష్యుడిని గురువు జ్ఞానము ద్వారా నేత్రోదయము కలిగించి, అంటే జ్ఞానము అనేటువంటి చక్షువులను ఇచ్చి కళ్ళు తెరిపిస్తున్నాడు. జ్ఞానము అనేటువంటి దీపం ద్వారా కళ్ళు తెరిపిస్తున్నాడు. అజ్ఞాన అంధకారంలో ఉన్నటువంటి మనల్ని ఆ జ్ఞానము అనేటువంటి దీపంతో కళ్ళను తెరిపిస్తూ ఉన్నారు. ఆ చీకటిని తొలగించి వెలుతురుని కలిగిస్తూ ఉన్నారు. సో తద్వారా ఆ గురువు ఈ బంధ జీవనము నుండి ముక్త జీవనము వైపుకు నడిపిస్తూ ఉన్నాడు, తోడ్కొని పోతూ ఉన్నాడు అని చెప్తూ ఉన్నాడు. కేవలము అజ్ఞాన వశమునే మనము దుఃఖితులమై ఉన్నాము. అజ్ఞాన అంధకారంలో ఉండడం వలనే, మనము ఈ అవిద్య వలనే దుఃఖితులమై ఉన్నాము అని చెప్తూ ఉన్నారు. మరి కానీ గురుపదేశము చేత అట్టి అజ్ఞాన అంధకారము తొలగిపోగలుగుతుంది. ఎందుకంటే ఆ గురువు ఆత్మదర్శి అయినటువంటి వాడు. మరి అటువంటి ఆత్మదర్శి అయినటువంటి గురువు మనల్ని అజ్ఞాన అంధకారాన్ని తొలగింపచేసేటువంటి వాడు. ఆ విధంగా శిష్యుడు ముక్తి వైపునకు చేరగలుగుతూ ఉంటాడు అని చెప్తూ ఉన్నారు. మరి అటువంటి జ్ఞానోదయం పొందగలిగేటువంటి స్థితి మనకి ఎప్పుడు కలుగుతుందంటే, సో భగవద్గీత యందు ఆ భగవానుడు కూడా చెప్పినటువంటి విషయం, శిష్యుడిని ముక్తి వైపుకు చేయగలిగేది గురువు. అది ఎలా జరుగుతుందంటే, బహుజన్మల పిదపనే మానవుడు ఆ దేవదేవుడి అయిన శ్రీకృష్ణుని చెరరజొచ్చునని భగవద్గీత యందు తెలుపబడినటువంటి విషయాన్ని చెప్తున్నారు. భగవద్గీత యందు మనకి 7వ అధ్యాయము 19వ శ్లోకంలో చెప్తారు భగవంతుడు అర్జునుడితో, బహునాం జన్మనామంతే జ్ఞానవాన్మా ప్రపద్యతే వాసుదేవ సర్వమితి స మహాత్మ సుదుర్లభ అంటూ చెప్తున్నారు. సో నిజంగా జ్ఞానంలో ఉన్నటువంటి వాడు పలు జన్మ మృత్యువుల తర్వాత నన్నే సర్వ కారణాలకు కారకునుగా సర్వముగాను తెలుసుకొని నన్ను శరణుజొచ్చుతాడు. సో ఇక్కడ కూడా దేవహూతి అనేక జన్మలలో ఆమె ఉండి చివరికి ఇక ఈ అజ్ఞాన అంధకారం నుండి బయటపడడానికి, ఈ ఇంద్రియ విషయాల నుండి విసుగు చెంది చివరికి సర్వము ఆ కృష్ణుడే అనేటువంటి విషయం ద్వారా ఆయన్ని ఆశ్రయించింది, ఆయన్ని శరణుజొచ్చుతూ ఉన్నటువంటిది. సో మరి ఇక్కడ ఆ కృష్ణ భగవానుడు మనకు ఆయన చెప్తారు, స మహాత్మ సుదుర్లభ అంటూ చెప్తారు చివరికి. మరి అటువంటి మహాత్ముడు అతి దుర్లభుడు అని చెప్తారు, చాలా అరుదుగా ఉంటారు అనేటువంటి విషయాన్ని చెప్తున్నారు. సో కాబట్టి జీవుడు భక్తియుత సేవ చేస్తూ ఉన్నప్పుడు, అంటే చేస్తూ ఉన్నప్పుడు అంటే దాని అర్థం అనేక జన్మలలో దివ్యానుష్ఠాలను తో ఆ పరమపురుషుడే ఆధ్యాత్మిక అనుభూతి యొక్క చరమ లక్ష్యము అనేటువంటి విశుద్ధ దివ్య జ్ఞానాన్ని నిజంగా తెలుసుకుని ఉంటాడు అని చెప్తారు. సో ఇక్కడ కూడా దేవహూతి అదే విధమైనటువంటి విషయాన్ని తెలుసుకున్నటువంటి ఆమె. సో ఇంకా శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, అదే విధంగా బహుజన్మల పిదపనైనను మనుజుడు ప్రామాణిక గురువుని కనుగొనగలిగి ఆ కృష్ణ ప్రతినిధికి శరణనొందగలిగినచో వెలుగు వైపునకు నడవగలడు, చెనగలడు అంటూ చెప్తూ ఉన్నారు. సో ఆ విధంగా అనేక జన్మల
తరువాత నైనా ఒక ప్రామాణికమైనటువంటి ఆచార్యుణ్ణి దరిచేరినప్పుడు అలాంటి అనుగ్రహము పొందగలిగిన, అది కూడా భగవంతుని యొక్క అనుగ్రహం ద్వారా, కరుణ ద్వారా మాత్రమే సాధించగలిగేటువంటి, అది పొందగలిగినప్పుడు ఆ కృష్ణ ప్రతినిధికి, ఎవరు గురువుకి శరణొందగలిగినట్లయితే వెలుగును ఆయన చూపగలడు అని చెప్తూ ఉన్నారు. ఆ వెలుగు వైపునకు మనల్ని పంపగలడు అని చెప్తూ ఉన్నారు. జగద్గురు శ్రీల ప్రభుపాద్ కి జై. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. హరే కృష్ణ ప్రభు.